係11月5號，我講你聽視頻。我係 Winnie。由於主播華先生同埋沖神都出咗埠，所以今日由我代表。首先講第二場5班1000米，1號伶俐飄居133磅，隔3日再跑，9檔位差，機會不在。4號開心馬129磅，穩減7磅騎師跑，實搏嘅喎，但係7歲馬能力見盡，都係3344。5號聖托尼里129磅，冇質素嘅馬，轉衝第一次跑，適宜觀望。6號龍佑生128磅，2檔，跑完11次，走勢算差，質素有限公司嘅馬可以唔要。7號東方魅影128磅，跑得密，隔5日再跑，有本事咪俾佢贏咯，唔適宜揀。8號天火同心122磅，1000米係上名嘅路程，可惜11檔位差，多馬搶放，機會打折扣。10號中華威威118磅，10歲老馬，10檔位差，不要也罷。11號專家118磅，毫無質素嘅馬，12檔位差，都係唔要。第二場提供2號節節有福，3號神州灣月，9號謙謙君子，12號九心怡。第6場4班1650米，1號龍之邦135磅，落班穩減5磅騎師跑，好嘅，但係跑咗4次毫無走勢，繼續以賽代操啦。4號沙張奇星跑咗1次，即刻大幅增程，配備變動，除羊毛面箍，戴眼罩，1檔好位，可以嘗試放頭守好位跑，但面對較強嘅對手，機會微啲。5號加州活力124磅，平51分，冇優勢，加上12檔位差，機會3344。6號佳福區124磅，上場爆冷成功，對手弱啲，但係今次對住比較強嘅對手，談不上穩陣。8號勁進勇士122磅，上場3檔好位，守住5至6位貼欄走，跑直路全面衝刺，輕微受阻，最後跑第5，負1個幾馬位，唔叻。今次11檔位差，難發揮，談不上機會。9號始終如一118磅，爆大冷贏咗之後，跑咗5、6次，毫無走勢，質素有限公司嘅馬，不要為妙。11號和道威117磅，跑咗7次先得個第3，質素可能有限公司，等落班先諗。12號同德威116磅，新馬賽事贏咗之後偏班，跑咗11次，毫無走勢，質素有限公司，冇進步嘅馬，等佢減1分落班。第6場提供2號卓越善風，10號長勝將軍，3號仗義，7號康昌之星。第7場4班1200米，3號三強127磅，上季跑咗6次，走勢算差，外地跑得多，自購馬早熟早殘，不要為妙。5號文武全能126磅，穩減5磅騎師跑，好嘅，但係試過3次大閘，走勢普通，10檔位差，談不上機會。7號起眼光123磅，今季跑咗4次，走勢一般，隔13日再跑，9檔位差啲，觀望先。8號高將軍122磅，跑咗3次，走勢極差，12檔位差，繼續以賽代操。9號駿馬之寶122磅，上場貼欄守好位跑，全面有機會贏，可惜追唔到，僅附短馬頭位。今次8檔位差啲，上場用咗力，今次適宜觀望。10號閃電升幅
120磅，跑咗4次，走勢算差，11檔位差，毫無機會。11號勁者116磅，跑咗13次，得1個第2，3個第3，可能質素唔係想像中咁高，減多1分可以落班，唔要。12號創科世紀115磅，上場1檔跑第8，負2個幾馬位，唔叻，等佢跑5班先諗。第7場提供2號雷神太保、6號比特星、4號金晉星、1號輕功猛男。第9場3班1650米，1號包裝創新135磅，可惜孭頂磅，11檔位差，機會微啲。3號勇霸龍131磅，平75分，冇優勢，9檔位差，機會不在。4號有財有勢128磅，上場力追跑第2，以盡所能，12檔位差，呢次對手又比上次強，機會不在。6號紅海徑123磅，4班贏咗上翻3班，平67分，絕對冇優勢，加上10檔位差，機會更加微。7號開心勇區120磅，上場走勢算差，6檔好位，可以繼續放頭跑，但係呢組馬有馬同佢鬥搶放，極為不利，唔要。8號大學生121磅，4檔平65分，冇優勢，等佢跑下先。11號大千氣象120磅，今季跑咗2次，走勢一般，換人試下，但係平64分，冇優勢，6歲自購新馬，能力見盡，8檔位差啲，機會打折扣。12號樂勝天下119磅，跑咗14次都贏唔到，評分高企，冇乜質素嘅自購馬，擺大師傅實搏嘅，臨場3倍左右可以跟進，而家唔要。第9場提供2號立百川、10號開心三寶、5號銀亮不騰、9號壯志凌雲。各位有緣人，今日提供值得投資係第6場2號卓越善風，獨贏位置。精選提供2乘3 win， 2乘1披。第2場2號節節有福，第9場2號立百川。祝各位有緣人 win Q 齊中，多謝收睇。各位有緣人，多謝支持我講你聽嘅視頻，大家記得訂閱，俾個讚，加埋分享我哋嘅視頻俾朋友。多謝多謝。